শেখুল হাদিস আল্লামা হাবিবুর রহমান রহমতুল্লাহ আলাইহি বিবিধ খেদমত দ্বারা আমরা জিন্দা আছইন। তার মানে অইলো, কেউরর কুনু খেদমত জারি থাকে পরবর্তী জমানার, গুয়াকে তাইন জিন্দা, যেন তিনি জীবিত। ইসালে সওয়াব অইতেছে। ইলমে কেরাতর খেদমত সম্পর্কে দুইটা কথা। যতদিন জীবিত আছলা, আমার ওয়ালিদ মোহতারামর নির্দেশ মতো ফুলতলিত গিয়া তাইন বহু শারীরিক অসুবিধা সত্ত্বেও সারাটা দিন পড়াইয়া বাড়িত আইতা। আরো যেন চাচ্ছইন মানুষরে উৎসাহিত করছইন দারুল কেরাতর লাগিয়া। এই যে ইলমে কেরাত, তাইন অনেক খাব আমি অদমর গেছে কইতা, কইলে আবার কইতা, "এগুন মানুষর গেছে কইন না, আমি মানুষ নায় নি।" বুলে, "আচ্ছা, কউক্কা।" ইতা যে তান যে খেদমত মকবুল সম্পর্কে পাক মদিনা মুনাওয়ারার দুয়ার যেন আল্লাহ তাআলা এই আল্লাহর বন্দার জন্য খুলে দিয়েছিলেন। কুনু খাব কইয়া কইতা, কইতা পারবা বুলে, এর মাঝে একটা কউক্কা চাই। একটা আমার বাস্তব। এখানো এক চকির মাঝে হুতিছি রোজাত, বিয়ানে পড়াইতাম, আমার তো খালি লাঠি, সোটা আর মাইক লইয়া ঘুরা। তে আমারে কইন একটা খাব কইতাম বুলে, কিতা? বুলে, একটুক আগে আপনে গেছলাগি হবাড়িত খাওয়াত, দেখি হযরত বদরপুরি সাব কিবলা রহমতুল্লাহ তশরিফ আনছইন। বুলে, আলহামদুলিল্লাহ, হুনিয়া একেবারে নত অইগেছি। আইয়া আটিরা আর খালি কইরা, "ও আল্লাহ, ই বাজার তো তুমিউ লাগাইছো।" অউ কেরাতর খেদমত যে তান আল্লাহ তাআলার গেছে, যারা তান কাছ থাকি ইলমে কেরাতর সনদ হাসিল করছইন, বুকে হাত দিয়ে মনে মনে প্রতিজ্ঞাবদ্ধ হওয়া উচিত যে ইনশাআল্লাহ আমরা এই খেদমতরে জারি রাখমু। ইলমে কেরাত। কুনু কুনু ইলমি হাদিসে নবী সাল্লাম, তফসির, আকাইদ বা আইম্মায়ে মুজতাহিদিনর কৌল, সাহাবায়ে কেরামর কৌল খুব মুশকিল অইলে নীরবে নিরালে তানে জিকাইতাম। আল্লায় তানে ইলমর এক দরিয়া দিছলা। কুনু তাফাখুরর লাগি নায়। লাইসাল ইলমু বিকাসরাতির রিওয়ায়াত। কেউরে জিকাইলে এই অমুক রেফারেন্স, রেফারেন্স, ইতা অততা নায়। ইলিম অইলো খাশিয়তে এলাহি। তে কুনু সময় কইতা, "ভাইসাব, ই কথাটা আমি এক 4 দিন বাদে আপনার উত্তর দিয়ার।" ইখান কুন আমল আইছে? ইমাম আবু হানিফা রাদিয়াল্লাহু আনহু সবটা জিকাইলেও কইতা না যে দুয়াত বেরিতা না, সময় দিতা। ইমাম মালিক সাবে মদিনা মনোয়ারাত উবা উবা কেউ জিকাইলে কইলে, "সময় দেও।" ই আখলাকটা তান অন থাকি আইছে যে তশফি বস জবাব দিতা, যেগুলা আমার বহুত কিছু মনের মধ্যে আছে। এক তান অত হুসনে সুলুক আছিল, সবর সাবির যারে কয়। যারারে ইলমে হাদিসর তালিম দিছইন, আপনারা তান অনুসরণে তাইন এত বেশি তান শাগির্দরে মায়া করতা যে একারে অন থাকি অউ পর্যন্ত তুলছইন। আপনারা শাগির্দ অকলরে মায়া করিয়া সহি দিনি তালিম দিবার ব্যবস্থা করবা, ইটাও আপনারার এক দায়িত্ব। অনেক আছইন জীবিত যে আপনারা তান কাছ থাকি ইলিম হাসিল করছইন, ইলমে হাদিস, ইলমে ফেকা, ইলমে তফসির, ওগেরা আকাইদ, ইগুলার খেদমতরে আপনে জারি রাখতা আল্লায় তৌফিক দিতা, আল্লাহ তৌফিক এনায়েত ফরমাও। তান তোর সাবির, আল্লাহ সাবিরর লগে এক ঘটনা কুনু রিয়া অইতো নায়। কয়েকবারও আরফাত তান লগে, একবার মিনার মাঝে যুগের এইরকম আগুন ধরছে না ধরল, চারিদিকে লেলিহান অগ্নিশিখা, মানুষ পাহাড় থেকে পতিত হচ্ছে, অনেক মানুষ শহীদ হয়ে গেল, আমরা প্রত্যক্ষদর্শী। আমরা এক তিন চারজন মানুষ মনে করলাম মরি যিমু, কিন্তু আস্তে আস্তে দৌড় আরম্ভ করলাম। আরম্ভ করিয়া এক জাগাত গিয়া বড় পরেশানি, পিয়াসও কইলাম, গারে জবলে নূর দেখা যার, গারে হেরা। কইলাম, "রে ভাই অকল, আর রহমতুল্লিল আলামিনের চরণ ধুলায় ধন্য, সেই জবলের দিকে তাকিয়ে থাকো, কত মিনিটের ভিতরে দিল শান্তি অই যাইবো।" এই যে আগুনির দৌড় দিছিলাম, যে পরেশানি আছিল, বাক্কা সারাম। মুহাদ্দিস সাবর লগে মক্কা শরীফ গিয়া দেখা অইলো। যে, "আপনার হালত কিতা?" বুলে, "আল্লায় আমারে বাঁচাইয়া আনছইন, আর খুব পরেশানি নাই, খালি তাইন দোয়া কররা, যেতা মানুষ শহীদ অইছইন, অতার লাগি দোয়া।" বুলে, "এখন এক আত তুলি লউক্কা, আর একবার দোয়া করি।" হ্যাঁ? তান দোয়ার শরিক অওয়ার কারণে দিলো এমন এক ইতমিনান আইলো যে যারা ইন্তেকাল করিলাইছইন, আল্লায় জান্নাতুল ফিরদাউস নসিব করউক্কা। আর আমরা যারা বাঁচিয়া আছি, দয়াময় তুমার কাবার দুয়ারে যেন বিনীত সেজদা রাখতে পারি। সত্যি, তান দোয়ার বাদে তোয়াফো গেলাম, গিয়া বড় শান্তি পাইলাম। একজন মানষে অনেক কিছু দেখলাম, লাশ অকল আইতেছে, দফন অইতেছে, সাবির আছলা তাইন। এরপরে গুণাবলী বর্ণনা করা মুশকিল। আরফার মিনা থাকি আইতাম, আরফা থাকি গাড়ি ঘোড়া মুটে নাই। তে আমার এক বাইচ্চা কান্দো লইয়া, আমি তোয়াফ করছি, হে খালি মুহাদ্দিস সাব, মুহাদ্দিস সাব ডাকের। কইলা, "বাবা, হাজি বাবা, কিতা অইছে?" বুলে, "আপনে চিন্তা করইন না যাবি, আমার দাদায় লাল এক গাড়ি পাঠাই দিবা।" আমরা আসিলাম, আর তাইন বেশ আসিলা না, হাছা দেখি লাল গাড়ি ড্রাইভারে গুলবিয়া আইছে, অতাত উঠিয়া আমরা তানে লইয়া রওনা অই গেলাম। হ্যাঁ, ই দুরুদ লগে লগে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারো পৌঁছি যায়। ইয়া রাব্বাল আলামিন। অউ রেওয়ায়েতেও আইছে যে ইন্নাল্লাহ হাররামা, আল্লায় হারাম করি দিলাইছইন আম্বিয়া কেরামর জিসিমরে মাটির লাগি। আর তাইন অইলা সাইয়্যিদুল আম্বিয়া। ভাগ্যক্রমে যদি পাক মদিনায় পৌঁছি, خسرو غریب است و گدا افتاده در شهر شما। জীবনের কত ঘাত প্রতিঘাত, উত্থান পতন, মরুগিরি পার হয়ে আজ পাক মদিনায় পৌঁছিলাম। দূরে, বহু দূরে, বালুকার মধ্যে বসে নয়নের জল যেন মুছি। আল্লাহ, এই মহফিলে উপস্থিত আমরা সবরে শান্তির সাথে পাক মদিনায় নিও। یا رب ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ মাঝে মধ্যে আমার এতিমখানার হাজার বাচ্চাইন্তরে লইয়া সালাত সালাম পাঠ করা হয়। তখন একটা অনুভূতি, অনুভূতি মিন, আমি তো বালাই হরে কান্না ইত্যাদি গল্প লেখছি, অনেক ব্যথা এই বুকে সঞ্চিত, লেখবার সময় নাই, হাজার গল্প, অনেক কিছু দেখেছি। তে অনুভব হয় যেন এই এতিমদের কণ্ঠ নিঃসৃত সেই পবিত্র সালাত সালাম পাক মদিনার গম্বুজে খাজরায় আছাড় খেয়ে মরছে। আল্লাহ, এই মহফিলে আমরা যারা উপস্থিত, সবে হৃদয়ের একটি কামনা ব্যক্ত করতেছি। আল্লাহ, আমরারে আদবের সাথে পাক মদিনায় নিও, হজ্জে মকবুল নসিব করিও, ইয়া আল্লাহ। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا رب بالمصطفى بلغ مقاصدنا. রব্বে করিম, আপনার হাবিবে মুকররম সাল্লামের ওসিলায় আমাদের মনের কামনা বাসনা পূর্ণ করো। واغفر لنا ما مضى يا واسع الكرم। জীবনের যে দিন চলে গেল, আর কোনোদিন আসবে না। অতীত জীবন কসুরিতে ভরা, ক্ষমা করো হে ওয়াসিআল করম। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. মুতাবাররক এক দুরূদ, সৈয়দ আলভী রহমতুল্লাহ আলাইহি, সৌভাগ্যক্রমে দুই একবার শরিক অইছি, তাইন বড় ইতমিনানর সাথে একটা দোয়াই। اللهم صل على سيدنا محمد مطلوب الدوايا، وعافية الأبدان والشفايا، ونور الأبصار وضيائها، وقوت الأرواح وغذائها، وعلى آله وصحبه وسلم. এই আকাশের নিচে যদি কোনো আদবের স্থান থাকে, তবে রওজা মোবারক। সৌভাগ্যক্রমে আমরা যদি সেখানে যাই, যেন আদবের দিকে খেয়াল রাখি। أدب گاہے زیر آسماں نازک‌تر از عرش। আকাশের নিচে যদি কোনো আদবের স্থান থাকে, তা মসজিদ শরীফ হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা। نفس گم کرده بیاید بایزید و جنیدی جا। যুগের শ্রেষ্ঠ আউলিয়া কেরাম এখানে শ্বাসবদ্ধ অবস্থায় দাঁড়িয়েছেন। অনেক লোকালয়ে আমরা বিচরণ করেছি, কিন্তু পাক মদিনায় যে শান্তি, সেই শান্তি দুনিয়ার কোথাও নাই। بسیار جاها گردیدم، مهر بت‌ها ورزیدم، اما تو چیز دیگری، من تو شدم، تو من شدی، من تن شدم، تو جا شدی. پس هر کس نگوید بعد ازین، من دیگرم تو دیگری. কত লোকালয়ে বিচরণ করেছি এই পৃথিবীতে, কত প্রেমের বাঁধনে আটকা পড়েছি, কিন্তু ইয়া রাসূলুল্লাহ, আপনার দরবার অন্য কিছু। من تو شدم، تو من شدی، من تن شدم، تو جان شدی، پس هر کس نگوید بعد ازین، من دیگرم تو دیگری. আমি থোড়া খতমে খাজেগানর দুই এক আসমায়ে হুসনা দিয়া একটু ফরিয়াদ করিয়া দোয়া করি লইমু। তান সদকাতরে অনেক মাদ্রাসা তাইন প্রতিষ্ঠা করছইন, এগুলিরে সঠিকভাবে চালাইয়া যাইবার লাগি কোশিশ করইন জানি। کشتگان خنجر تسلیم را هر زمان از غیب جان دگر است. যারা আত্মসমর্পণের ছুরিকার নিচে প্রাণ দেয়, তাদের যুগে যুগে প্রাণ দেওয়া হয়। আল্লাহ তাআলা তান দরজারে বুলন্দ করুক্কা। এই এলাকার বহু জানাশোনা মানুষ, বাল্যকাল থাকি আমরা আমার ওয়ালিদ সাবর লগে ইনো আই যাই। অউ নৌকাত উঠিতাম বরাক নদীত আমার আম্মারে লইয়া, হারুন মিয়া সাবে পালকি দি নিয়া তুলিয়া দিতা। কত স্মৃতি, কত কথা। সেদিন তো আর ফিরে আসবে না। এই চেনা জানা অনেক ময় মুরব্বী আত্রাফর দুনিয়াতে গেছইন। যারারে রাখিয়া গেছইন আপনারা তান তানরে ভুলইন না জানি, দোয়া করবা, আমরাও তান তান লাগি দোয়া করব। اللهم يا قاضي الحاجات، يا قاضي الحاجات، يا قاضي الحاجات. রব্বে করিম, আমাদের এই ব্যথিত হৃদয়ে কত আশা ভরসা, যতদিন হায়াত আছে সব আশারে তোমার ওয়াস্তে বানাইয়া, যার মনে যে আশা আছে পূরণ করি দিলাও আল্লাহ। اللهم يا قاضي الحاجات، يا قاضي الحاجات، يا قاضي الحاجات. اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. ربنا إنك على كل شيء قدير. এই মহফিলে অনেক বেমারি আছইন, তনের বেমার, মনের বেমার, আওলাদের বেমার, চিন্তার বেমার। অনেকে দোয়া চাইছইন, "আয় আল্লাহ, সবরে খুশি করি দেও, ঘাটে ঘাটে না ঘুরাইয়া তুমার কুদরত দি শিফা এনায়েত করো।" اللهم يا حلال المشكلات، يا حلال المشكلات، يا حلال المشكلات۔ کتنی مشکل زندگی ہے، کس قدر آساں ہے موت۔ দয়াময়, জীবনের পথ বড়ই কঠিন, অনাগত মঞ্জিলে কি আছে জানি না। অনেক মুশকিল এই জীবনে আইছে আল্লাহ, আমরা আমরার মাই বাবার চরণ ধরিয়া দোয়া চাইছি, তুমি আসান করি দিলাইছো। আজকে আমার মতো মানুষের মা বাবা কবরবাসী, আমরার মা বাবায় যে দোয়া করিয়া গেছইন, এর ছায়ার মাঝে আমরারে পথ পার করো আল্লাহ। যে যে মুশকিলো আছইন আসান করি দেও। اللهم يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. اللهم آمين، آمين، آمين. اللهم آمين. الحمد لله رب العالمين. الصلاة والسلام على سيد المرسلين. اللهم اجعل ثواب ما تلوناه ونور ما قرأناه هدية لروح سيدنا ووسيلتنا ومولانا محمد، ثم إلى أرواح سائر أموات المسلمين. জানি না দয়াময় কেন এই অন্ধকারে আছি। পাক মদিনার দুয়ার খুলে দাও, আলো দাও, ছায়া দাও, মায়া। দুর্গম পথ যেন নির্বিঘ্নে অতিক্রম করতে পারি। আল্লাহ, যে যে মুশকিলো আছইন আসান করো, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। رب ارحمهما كما ربياني صغيرا. ইয়া রব, যতদিন হায়াত আছে, মা বাবার লাগি তুমার দরবার ফরিয়াদ করার তৌফিক দিও, ইয়াদ করার তৌফিক দিও। যারার মা বাপ জিন্দা আছইন, তারারে খেদমত করবার তৌফিক দিও, দোয়া লইবার তৌফিক দিও। اللهم احفظنا واحفظ أهلنا وبيوتنا وبلادنا. হে আল্লাহ, কোলে কাঁখে করে মানুষ করেছে। অনেক মাই বাবার হৃদয়ে সন্তানের বিরহের আগুন গভীর রাত্রে রহিয়া রহিয়া জ্বলে। আমরারে কোনো ফেরাকর মধ্যে ফেলাইও না আল্লাহ। আমরার বিবি বাচ্চা সবরে হেফাজত ফরমাও। এই মাহফিলরে আল্লাহ কবুল ফরমাও। বহু মকবুল বন্দা অকল হাজির অইছইন আল্লাহ। আল্লাহ, মুহাদ্দিস সাবর লগে আমরার তুমার ওয়াস্তে মহব্বত আছে, এই মায়ারে তুমি কবুল করো। আল্লাহ, তান দরজারে বুলন্দ ফরমাও, তান রুহানি জিসমানি আওলাদরে হেফাজত ফরমাও, তান সদকা অকলরে জারি রেখো আল্লাহ। রব্বে করিম, বড় আশা নিয়া এই মাহফিলে আমরা হাত তুলছি। আমরা মিসকিনদের, আমাদের ভিক্ষার থলি পূর্ণ করে দাও। দয়াময়, আমরা হৃদয়ের ভাষায় ব্যক্ত করেছি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমরা কোনো ত্রিত্ববাদে বিশ্বাসী নই, চন্দ্র সূর্যের পূজা করি না। দয়াময়, আমাদের অন্যের দুয়ারে হাঁকাইয়া দিও না। গহীন রাতে ডাকিয়া নিয়া বিনীত সেজদা কবুল করি। আর এই মাহফিলে আমরা সবরে আসানির সাথে পাক মদিনায় পৌঁছে, যার সামনে যে মুশকিল সফর আছে, আল্লাহ আসান করি দিন। অনেকের বাচ্চা কাচ্চা দূরে, বহু দূরে, যারে যেনো রাখছো ইমান আমানে রাখো, মাই বাবার দিলরে শান্তি করিয়া রাখো আল্লাহ। রব্বে করিম, ই হাত অকলরে উপরর হাত বানাই দেও। রুটি রিজেকর দায় কেউরর দুয়ারো নিও না। হালাল রুজির দুয়ার খুলে দাও। খাতেমা বিল খের করিও। এই চেনা জানা পৃথিবী একদিন ছেড়ে দিতে হবে। আর কোনোদিন আমরা এদেশে আসব না। সেই দিন সব মুমিনরে কলমা নসিব করিও, শয়তানর ধোঁকা থাকি বাঁচাইও, সাইয়্যিদে আলম সাল্লামর দিদার নসিব করিও। اللهم إنا نعوذ بك من فتنة الدنيا وعذاب القبر। আমরা বড় কমজোর বান্দা, আপনার হাবিবর বেকস উম্মত, আমরারে, আমরার বিবি বাচ্চারে কোনো ফিতনা আজমাইশো ফালাইও না আল্লাহ। আয় আল্লাহ, কবরর জিন্দেগিরে আসান করি। আল্লাহ, তুমার হাবিবর কুল উম্মতে মরহুমারে মাফ করি দেও। আমরা মাগফিরাত তলব করি আর আমরারে মাফ করো, গজব দূর করো, রহম ফরমাও। যেসব স্থানে মুসিবত অইছে, ভূমিকম্প অইতেছে, ও আল্লাহ, যেন যে মুসিবতো আছইন, মুমিন অকলরে আসান করি দেও, ইয়া আল্লাহ। সেই সে মজলুম মানুষের দোয়া কবুল করো। আল্লাহ, এতিমদের দোয়া আমাদের মাথার ছায়ারূপে যেন বিরাজিত থাকে। যারে যেন রাখো শান্তিতে রাখ। وصلى الله تعالى على سيدنا محمد وآله وسلم। এ আল্লাহ, অনেকের বাচ্চা কাচ্চা হারি গেছে গি, মায়ের কুলে ফিরাইয়া দিও। বহু মাদ্রাসার তালবা অকল ইনো আইছইন আল্লাহ, ইয়া রব, তারারে মঞ্জিলে মকসুদো পৌঁছাইও। মুআল্লিম অকল যারা আছইন, সেহত তন্দুরুস্তি দিয়া খেদমত করবার তৌফিক দেও। আমার মুহাদ্দিস সাহেবের যত সদকাত আছে জারি রাখিও আল্লাহ। وصلى الله تعالى على سيدنا محمد وآله وصحبه. اللهم بلغ روح سيدنا محمد منا تحية وسلام. آمين.